కవిత ఓ కవిత, నా యువకాశల సుమపేశల నవగీతావరణంలో నిన్ను నేనొక సుముహూర్తంలో అతి సుందర సుస్యందనమందున దూరంగా వినువీధులలో విహరించే అందని అందానివిగా భావించిన రోజులలో నీకై బ్రతుకే ఒక తపమై వెదుకాడే నిమిషాలందున ఎటునే చూచిన చెటులాలంకారపు మటుమాయల నటనలలో నీ రూపం కనరానందున నా గుహలో కుటిలో చీకటిలో ఒక్కడనై సుక్కిన రోజులు లేవా? నీ ప్రాబల్యంలో చిరదీక్షా శిక్షా తపస్సమీక్షణలో నిశ్చల సమాధిలో సర్గద్వారపు తోరణమై వ్రేలిన నా మస్తిష్కంలో ఏ ఘోషలు భాషలు దృశ్యాలతో చేయో, నేనే ఏ చిత్ర విచిత్ర శమంత రోచిర్నివహం చూశానో, నా గీతం ఏ శక్తులలో ప్రాణస్పందన పొందిందో, నీకై నేనేరిన వేయేధ్వనులో ఏ మూలల వెదకిన ప్రోగుల రణం నినాదాలో, నడిరే ఆకాశమావర్తించిన మేఘాలు ఆవర్షించిన ప్రచండ చింఛా ప్రభంజనం గజగజలాలించిన నడిసంద్రపు కెరటాల్లో మ్రోగిన శంఖారావం ఢంకాధ్వానం, ఆ రాత్రే కారడవులలో ఉలయాతీతమై విరిపించిన నానా జంతుధ్వనులో నక్షత్రాంతర్నిబిడ నిఖిలగానం, భూకంపాలు, ప్రభుత్వ పతనాలు, విప్లవం, యుద్ధం అన్నీ నీ చైతన్యం, నీ విశ్వరూప సాక్షాత్కారం. మరి నిన్ను స్మరిస్తే నాకు అగుపించే దృశ్యాల, వినిపించే భాష్యాల, అగ్ని సరస్సున వికసించిన వజ్రం, ఎగిరే లోహస్యేనం, ఫిరంగిలో జ్వరం ధ్వనించే మృదంగనాదం. ఇంకా నేనేం విన్నానా? నడిరే నిద్దురలో అప్పుడే ప్రసవించిన శిశువు నెడదు నిలుకొని రుచిర స్వప్నాలను కాంచే జవరాలి మనఃప్రపంచపు తావర్తాలు, శిశువు చిత్ర నిద్రలో ప్రాచీన స్మృతులు చే చప్పులు, వైద్యశాలలో శస్త్రకారుని మహేంద్రజాలంలో చావు బతుకుల సంచార కాలంలో కన్నులు మూసిన రోగార్తుని రక్తనాళ సంస్పందన, కాలువ నీళ్లలో జారిపడి కదలగనైనా చాలని త్రాగుబోతు వ్యక్తాలాపన ప్రేలాపన, కడుపు దహించుకుపోయే పడుపు కత్తె రాక్షసరతిలో అర్ధ నిమీలిత నేత్రాల భయంకర బాధల పాటల పల్లవి, ఉరితీయబడ్డ శిరస్సు చెప్పిన రహస్యం, ఉన్మాది మన సినీవాలిలో ఖూకం కేకా భేకం బాకా, సమ్మెకట్టిన కూలీల భార్యల బిడ్డల ఆకటి చీకటి చిచ్చుల హాహాకారం ఆర్తారావం, 1,00,000 నక్షత్రాల మాటలు, 1,000,000 జలపాతాల పాటలు, 100,000,000 సముద్ర తరంగాల మ్రోతలు విన్నానమ్మా, విన్నానెన్నో విన్నాను. నా విన్నవి కన్నవి విన్నవించగా మాటలకై వెదుకాడకపోతే అవి పుంఖానుపుంఖంగా శ్మశానాల వంటి నిఘంటువులు దాటి ఛందస్సుల సర్ప పరిష్వంగం వదలి వ్యాకరణాల సంఖ్యలు విడిచి వడివడిగా వెలువడినై పరిగిడినైనా ఎదనడుగిడినై ఆ చెలరేగిన కలగాపులగపు విలయావర్తపు బలవత్ చరవత్ పరివర్తనలో నేనే ఏ వీధులలో చంక్రమణం చేశానో, నా సృష్టించిన గానంలో ప్రక్షాళిత మామక పాప పరంపరలు ఆనందవశంవద హృదయుని చేస్తే నీకై మేలుకొనిన సకలేంద్రియములతో ఏది రచిస్తున్నానో, చూస్తున్నానో, ఊపిరి తీస్తున్నానో, నిర్వికల్ప సమాధిలో నా ప్రాణం నిర్వాణం పొందిందో, అటు నన్ను మంత్రించిన సముగ్ధం కావించిన గాంధర్వానికి, తారానివహ ప్రేమ సమాగమంలో జన్మించిన సంగీతానికి, నా నాడుల తీగలపై సాగిన నాదబ్రహ్మపు పరిచుంబనలో ప్రాణావసాన వేళాజనితం, నానా గానానూన స్వానావళితం, బ్రతుకును ప్రచండ భేరుండ గరుత్పరిరంభంలో పట్టిన గానం, సుఖదుఖాదిక ద్వంద్వాతీతం, అమోఘమగాధమచింత్యం అమేయం, ఏకాంతం ఏకైకం, క్షణికమై శాశ్వతమైన దివ్యానుభవం, బ్రహ్మానుభవం కలిగించిన నన్ను కరిగించిన కవనకృణి రమణీ కవిత ఓ కవిత. నా జనని గర్భంలో ఆకారం లేకుండా నిద్రిస్తున్న నా అహంకారానికి ఆకలి కుల్పించిన నాడో, నా బహిరంతరింద్రియాలలో ప్రాణం ప్రసరించగనే నీ భూలోకంలో పడి సుఖదుఖాలేవేవో వస్తుంటే తలజాలికి ప్రపంచ పరిణాహంలో ప్రయాణికుడనై పరివ్రాజికుడనై విఫలంగా వర్తించే వేళ అభయహస్త ముద్రతో నన్ను ధరిసిన, నన్ను పునీతుని కావించిన కవిత, లలిత కరుణామహిత అనుపమిత కవిత, అనుపమిత అపరిమిత కవిత ఓ కవిత. నేడో నా ఊహాంచెల సాహసికాంశం కప్పిన నా నిట్టూర్పులు వినిపిస్తాయా? నేనేదో విరచిస్తానని నా రచనలలో లోకం ప్రతిఫలించి, నా తపస్సు ఫలించి, నా గీతం గుండెలలో గూర్నెల్లగా నా జాతి జనులు పాడుకునే మంత్రంగా మృగించాలని, నా ఆకాశాలను లోకానికి చేరువగా, నా ఆదర్శాలను సోదరులంతా పంచుకునే వెలుగుల రవ్వల జరిగా, అందకపోయే నీ చేరాంచలముల విసురుల కొసగాలులతో నిర్మించిన నా నుడిని గుడిగా, నా గీతం నైవేద్యంగా హృద్యంగా అర్పిస్తానో, నా విసరిన రస విశ్రుమర కుసుమ పరాగం, ఓహో ఓ రసధిని మణిఖని జననీ ఓ కవిత, కవిత కవిత ఓ కవిత.